의상! 의상 한 번 보자! 의상? 아... 또 야왕 못 입게 할 것 같은데? 몇 벌이야? 진짜 많이 먹고 왔다 이거 뜨거워져 물었을 때 이렇게 입... 내가 생각은 있다면 뜨거워져는 이렇게 입고 하고 싶은데... 아무것도 아니고 거의 치마 없어도 뜨거워져는 이렇게 많이 입는다고? 응 이게 뭐야 그게... 뭔 인간이고... 이거... 이거 입고... 그게 뭔데? 이거 위에 자켓 해보죠 어? 그건 맞는데? 이거 위에 있고 모자 살짝 쓰고 대신 밑에 한 것도 안 입어 성숙이 야한 놀이가 아니잖아 아... 격차니까 나는 이거 입고 봐봐! 거기다가 치마 입어! 블랙 치마 입어! 차려래! 그 다음에 이거... 이거 차단에 본 적 있을 거? 어... 그 차단에 본 적 있는데? 두 곡만 보는 거잖아 카메라 가는 게 아니라... 아 그거 좋네... 긴치마 어... 긴치네... 이거야? 이거 차단지... 어? 이거야? 아... 그래... 그래? 이거... 이거 났다 이거... 이거 완전 농... 이거 완전 농이야... 완전 농해 이거... 괜찮네? 네... 솔직히 신랑에게 내 군대 가 있어봐 응... 가수가... 꽁꽁 뚜벼하고 무슨 노래 부르고 있어봐 네... 짜증나 안 짜증나? 차라리... 그 치마 입고... 어... 이거 입으라고? 응... 그럼 안에는 내 맘대로 해도 되지? 아... 안돼 안돼... 안에는 이렇게 이렇게 해... 다만... 다만... 대... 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 아닌데... 톱톱이 긴데? 진짜... 톱톱이 지금... 짜증났어 지금... 톱톱이... 뭐야 그게... 럴링을 이렇게 춤춰... 아래가 길면 위에가 짧고... 위에가... 길면 아래가 너무 짧고... 무슨... 티인 줄 알았는데... 다 원피스래요... 좀 이상한 옷 많이 갖고 있는 것 같아요... 본인이 생각한 애대로 된 옷이란? 그... 긴 박스티에... 그냥 긴... 고무줄지만... 오늘 스타일리시형을 많이 갖고 있는 것 같아요... 그럼... 이거 이거... 이거 낫다 이거... 이거 완전 농... 이거 완전 농이야... 어? 완전 농해 이거... 괜찮은데? 내가 이거 이거 먹을게... 아무 거... 아무 거... 이거... 하하하하... 하하하하... 그게 뭐야? 어? 웃겼었는데? 응? 섹시하지 않아? 응... 안돼요... 따로... 왜? 위에가 너무... 너무... 포장해... 하하하하... 이 옷이? 응... 하... 딴을 입고 올게... 그건 더 안돼... 어? 그건 더 안돼... 그거 잘... 이럴거야? 어... 거기다가 윗도리를 입어... 하하하하... 없어... 하하하하... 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 아니 나 소실이 괜찮다는 게 아니라... 언니 무대에서만... 거의 아닌 거 같아... 아니야? 응... 하하하하... 하하하하... 시리아 누구시지? 하하하하... 그거 괜찮은데? 이걸... 이거 내면 이렇게 해? 잠깐 기다려봐... 원래 이렇게 해먹을게 돼요? 그거 괜찮은데? 하하하... 아 그건 안돼... 왜 줄까? 하하하하... 하하하하... 아니 원래... 왜 보여줘야돼... 이 포인트는... 이 옷이... 이걸... 아니... 다 입고 그걸 위에다 입으면은... 응... 용서한다고? 하하하하... 하하하하... 이게 그... 완전 멋있을 거 같아... 거기다 군복 딱 그... 꺼먹어 입으면은... 니가 공주냐? 하하하하... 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 하하... 살아... 하하하하... 하하하... 하하하하That... 하하하하... ования primeiro two title 하하... 하하하... 어디에 앉을 거야? 쟤는 품위에 앉아. 나는 날 앞에 앉을게. 창피해 내가? 아니 옷이 창피해. 아 진짜 이거 영상 진짜 웃겼다. 알죠? 하여튼 입어야 돼 이거. 편한 거? 최대하다. 진리하게 보여 그래. 아 왜 그러는 거지? 카치카치 하시네 뭐. 그래 이제 마음대로 옷이 마음대로 하나도 없다. 알았어.